รถมาล้าง ทำความสะอาดตี้ไหนได้ เตวดาเปิ้นฮู้เนี่ย ผู้มีบุญ ก็เลยต๋อนนี้ฝนตก แต่ว่าตะคืนก็ตก ตะกี้ซัดห่าลงมาแหมกำ ประกอบกับเปิ้นเปิดเต็นท์ เปิดผ้าม่านตี้คลุมเจดีย์ ต๋อนนี้ โอ้ เปล่งใสไวเยียะเน่อ ป้อเลี้ยงเน่อ ปะโต้ สว่างหยวาปวดแผวเมืองอินทร์เมืองพรหมปู๊น เบิดทะว่างแวะมา มาดู เจริญปอนต้อนรับ คุณโยม อะหยังนี้ โยมละไมไทยแลนด์ อะแหละ จื้อเปิ้นจัดเหมาะเนาะ ละไมไทยแลนด์ ไทยแลนด์ก็จะไปกู้ไทยอื่นเนาะ หยุดเวลาด้วยสายตา เข้ามาชม ขอต้อนรับนะครับเนาะ แล้วก็ต้อนรับป้อเลี้ยง แม่เลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา เข้ามาแล้ว เตรียมเนาะ ใผอยู่บ้านอยู่จอง เตรียมอะหยัง เตรียมขันดอกไม้ธูปเตียน ก็เดี๋ยวต๋อนนี้บ่ายโมง 29 นาที จะได้นำสาธุชนญาติโยมเฮาไหว้พระนบธรรม ฮับศีล ฟังธรรม สวดกรรมฐาน ทำสมาธิภาวนา ก็ ณ โอกาสบัดนี้เป๋นกาละโอกาสอันเหมาะอันควรแล้วเนาะ บ่ายโมง 29 นาที น้อมเอิ้นเจิญจวนทุกท่านเนาะ ตลอดจ๋นนิมนต์ครูบาอาจ๋ารย์เฮา บางวัดบางวาเปิ้นก็อาจจะใจ๊เสียงตุ๊ลุงออกอากาศ เป๋นเสียงภายในวัด หื้อญาติโยมศรัทธาตี้เปิ้นมาทำบุญได้ฟังกั๋นก็ดีเนาะ ก็ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าตวย เตศน์ไปต๋าก็เหมื่อยลง เหมื่อยลงเนาะ ถ้าบ่ใจ้วันศีลนี้หลับแล้ววันนี้นะ ตะคืนก็จ๋ำวัดประมาณ 2 ชั่วโมง ในช่วงนี้อากาศมันแปรปรวนตวย บัวเงิน บุญชัย พระสมพร ธิตโสภโณ ก่ำลังเข้ามาฮับชมฮับฟังตางสถานีมรดกธรรม น้อมถวายการต้อนรับทุกรูปทุกท่านนะครับเนาะ ต๋อนนี้ไปก็เจิญทุกท่านได้ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตัง โลกัสสาติ ได้นำปาทุกท่านไหว้พระนบธรรม เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า เป๋นตี้ปริปูรณังเรียบร้อย ต่อนี้ไปตั้งอกตั้งใจ๋สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล ผ่านป๊นไปเป๋นตี้เรียบร้อย วันนี้ก็เป๋นวันพระวันศีลถ้วนตี้ 4 ก็จะได้ฟังน้ำฟังธรรมกั๋นต่อจากวันพระวันศีลตี้แล้ว ในเรื่องจักกาข้างคำ ตี้ได้น้อมนำมาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋นผ่านไปสามผูกสามต๋อนแล้ว วันนี้ก็จะเป๋นผูกถ้วนตี้สี่ ผูกถ้วนตี้สี่ จะได้เตสน์เตสนาต่อจาก วันพระวันศีลตี้แล้ว หื้อกับสาธุชนทุกท่านได้สดับฮับฟังกั๋น เฟซบุ๊กเป๋นจาใดบ่ฮู้เน่อ ตี้โทรศัพท์มันกระด้างเกิกเดิก มันบ่ไปตางใดสักตี้นี่ ระบบของตาง เดี๋ยวก่อน ขออนุญาตแป๊บเน่อ เช็คสัญญาณ ท่านอาจ๋ารย์พระครู ท่าน ผอ. ขอเมตต๋าเอาตี้โยมคอมเมนต์ ครูบาอาจ๋ารย์คอมเมนต์เข้ามาหื้อกำเน่อ ตางข้าง ปกติจะเปิดผ่อตางโทรศัพท์ วันนี้มันขี้คร้านเหมือนเจ๊ามานี้ ฮู้สึกว่ามันรวน บัลลังก์ ผอ. มิ่งหลับไปแล้วกา เอา นั่นแหละ อันมาละ หยุ่นๆ หยุ่นๆ ละ เอาตี้เปิ้นคอมเมนต์เข้ามาตางข้างหื้อกำเน่อ เพราะว่าโทรศัพท์มันเป๋นอะหยังบ่ฮู้วันนี้ ก่ำลังมือใหม่หัดขับ เนี่ย ปัดมันก็บ่ขึ้น ปอเนาะ ผ่อตางปู๊นเอา ใผเข้าพ่องบ่ฮู้ มันทำไมมันบ่ขึ้น มันไม่มีใคร ไม่มีดูความเห็นความคิดตี้เปิ้นคอมเมนต์เข้ามา มันบ่ขึ้นหน้าจอของผมเนาะ บ่ใจ้หน้าก็ บ่ใจ้โน้ตบุ๊กเนาะ ตี้โทรศัพท์ ต๋อนนี้หันก้าหน้าตั๋วเก่ากระด้างคึกเดิก อ่ะ ไม่เป๋นไร อ่ะ บ่ต้องไปผ่อมันเนาะ เสียเวลา เดี๋ยวค่อยผ่อตางในคอม ในเฟซไลฟ์สดเอา ก็วันนี้ฟังกั๋นต่อในเรื่องของจ๊ะกาข้างคำ ซึ่งในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้าจ๊ะกาข้างคำ มันไปตางใดน่ะ อะหยังน่ะ ตี้โทรศัพท์ของเพียวมันกระด้างเกิกเดิก บ่ฮู้มันเป๋นอะหยัง ตางปู๊นขึ้นได้ละ สาธุ เอาเนาะ วันนี้ตั๊กตายกั๋นไป เพราะมันบ่ตัน หมุนตางปู๊นก็บ่ตัน ต๋าบ่าเดี่ยวนี้แผ่ผ่อแวดง่อน คอม ตังเครื่องส่งก็ดีผ่อ ตังไลฟ์สดก็ดีผ่อ โทรศัพท์ก็ดีผ่อ มันเลยงงๆ ไปหมดละ ถ้าบ่ครูก็แป๋งไปเน่อ ผมก็จะเตศน์ไป เอา วันนี้เอาตื้อไหนก็ตื้อหั้น มันฮู้สึกว่าสมองก็เริ่มเออเลอร์วันนี้ เพลียสุดๆ เลย ต๋าก็เริ่มเยิ้มๆ ด้วยความเป๋นห่วงศรัทธา ไม่เป๋นไร ในต๋อนตี้แล้ว จ๊ะกาข้างคำมาเถิงต๋อนตี้โพธิสัตว์เจ้าจ๊ะกา ลูกของตุ๊กตะคนตุ๊ก เปิ้นเอา ป้อปทุมมา เปิ้นจัด ป้อพญาเจ้าเมือง ป้อของนางปทุมมา เปิ้นจัดก๋านจัดงานประจ๋ำปี๋ มีก๋านเล่นสวนสนุกสุขเสริญต่างๆ นี่ แล้วก็เจ้าบ้านเจ้าเมือง ป้อ เจ้าบ้านเจ้าเมืองต่างๆ เปิ้นก็ปากั๋นมา มาผ่อ มากวย มาแอ่ว แม่ของจ๊ะกาข้างคำก็ใค่หัน ก็เลยบอกหื้อโพธิสัตว์เจ้าจ๊ะกาข้างคำว่า ลูกเหย วันนี้ลูกอยู่บ้านเน่อ แม่จะไปแอ่วผ่ออี่เก ตี้วัดวังสิงห์คำ กำมอ บ่ใจ้ แม่จะไปแอ่วผ่องานเปิ้นสมโภช มีสวนสนุกก๋านละเล่นต่างๆ ก็แม่จะลองไปแอ่วผ่อ ก็ลูกอยู่บ้านอยู่จองเน่อ โพธิสัตว์เจ้าก็บอกว่า โอ้ แม่เหย ขอไปตวยเต๊อะ ไปแอ่วตวย ได้ฮู้ได้หันกับเปิ้น อันแม่ก็บอกว่า ไปๆ ได้จาใดลูก ดีบ่ดีเปิ้นมาเยี่ยมหัวใหญ่ ตั๋วก็บ่ใจ้เหมือนเปิ้น ตั๋วลายคุยยุ่ยฮะ ไปเต๊อะ เปิ้นเกิดไปเยี่ยมหัวลูกจะเยียะจาใด ลูกก็บ่ยอม จะไปตวยจ๋นได้ สุดท้ายแม่ไปตางหน้า ลูกก็ถ่อมไปตวยก้นไป จ๋นกระทั่งไปเถิงตี้ สถานตี้ตี้เปิ้นจัดก๋านจัดงาน ก็แม่กับผ่อไปเล่น ผ่อไปเล่นจ๋นลืมผ่อจะก่าข้างคำ โพธิสัตว์เจ้าจะก่าข้างคำ ก็ไปหันปทุมมา ลูกสาวป้อพญา โอ้ หมดสวยร้อย น่าฮักน่าจัง เปิ้นเล่นเปิ้นนัวกั๋น ปทุมมากับป้อพญาแม่พญาเปิ้นก็นั่งผ่อ ปรากฏว่าโพธิสัตว์เจ้าจะก่าข้างคำเฮานี่ ขึ้นไปปะล่ำปะล่ำ ก๋าน เปิ้นฮ้องอะหยัง ขึ้นเสา ตะป๊อบ ตะป๊อบ ตะป๊อบขึ้นไปเนาะ ก็งกหัวไปเตื้อไปเตื้อ ปรากฏว่าเสาตี้จะก่าโพธิสัตว์ขึ้นไปน่ะ ไปใก้กับตี้ปทุมมาลูกสาวป้อพญาเปิ้นนั่ง โพธิสัตว์เจ้าไปแอ่ว ไปผ่อ เดี๋ยวไว้ไปอันเกาะเสาธรรมดาธรรมดานี่ ตี้ไหนได้ ไปเกาะใก้เปิ้น แล้วก็เอาหางไปเขี่ย ไปจิแก้มเปิ้น มีหมอกแดบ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 เนี่ยเนาะ จิไปจิไป อันลูกสาว คือปทุมมาลูกสาวป้อพญาก็ผ่อ เอามือลูบเหีย ก็เดี๋ยวก็เอามา เอาหางไปจิแก้มเปิ้น สองเตื้อ สามเตื้อ สี่เตื้อ จ๋นกระทั่งแม่นางปทุมมาว่า เอ๊ะ จะก่าตั๋วนี้มันแปลกประหลาด บ่ใจ้จะก่าธรรมดาเหียก้า ก็ว่าจะเป๋นยักษ์เป๋นหยังแถลงเปรตมากา เป๋นทิพยธรกา พอเปิ้นสงสัยอี้ ฟั่ง กลับหัวกลับหางกลับทันที ลุบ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 ลงเสามา ลวดปิ๊กบ้าน ลวดปิ๊กบ้าน อันแม่ก็ลืมอะ ว่าลูกมาตวย แต่ลูกบ่ใจ้เป๋นคน เปิ้นเป๋นจะก่า บ่ากองเลิกงานแล้วหมู่มันเปิ้นก็ปิ๊กกั๋น แม่ก็เซาะหาลูก โห มันไปตี้ไหน ผ่อหาใดก็บ่หัน ก็เลยกึ๊ดว่า เออ ถ้าจะลวดลักไปบ้านปู้นละกา ถ้าจะลักปิ๊กไปบ้าน ก็เลยไปปิ๊กบ้าน มาเถิงบ้านหันลูกบ่าวจะก่าอยู่บ้านแต๊ ก็ถามว่า โอ้ จะไปก็ไปตวย แล้วจะมายังบ่บอก แม่ก็เป๋นห่วงเซาะหาใดก็บ่ปะ ก็นึกว่าเขาเอาไปลอกปิ้งละก้า ก็บอกมา โพธิสัตว์ก็บอก โอ้ มันเป๋นหยังง่ายๆ พอตะกี้ไปก็บ่ใจ้ อี่แม่ อี่แม่สู้ผมบ่ได้เนาะ หยังลูก เอา แม่มาผ่อเปิ้นเล่นลิเก มาผ่อเปิ้นเล่นละครฮะ ปู้น ผมตะป๊อบตะป๊อบขึ้นเสาไป ปั๊ดต๊ะ สุดยอดนี่นะ นี่หยังลูก เอาหางไปเขี่ยเล่นแก้มลูกสาวป้อพญาปู้น ปั๊ดต๊ะ แม่ได้ยินตกกระจาย เอาไปเยียะหยังจะอั้น มันใจ้ของตี้เล่นนั่นน่ะ อู้ไปอู้มา โพธิสัตว์เจ้าบอกว่า แม่ มีหั้นอย่างนะ อะหยังลูก ใค่ได้ลูกสาวป้อพญาเนี่ย ปทุมมาเนี่ยเป๋นเมีย ปั๊ดต๊ะ ต๊ะ ต๊ะ แม่สะดุ้งยั่ว สะดุ้งโหยง ต๋าย ต๋าย ต๋ายลูกเหย ปั๊ดต๊ะ ต๊ะ ต๊ะ มันบ่ใจ้เรื่องลูกนะ ประหารเจ็ดชั่วโคตรก่อนเน่อ ใผจะโดนประหาร อี่แม่เนี่ยโดนแน่นอน ไปหาเรื่องหาราวเยียะมันไปเลย เฮาอยู่เป๋นคนต่ำต้อย ซ้ำตั๋วเก่าบ่เหมือนเปิ้นเหีย จะไปขอลูกป้อพญามาเนี่ย มันบ่ใจ้ ลูกเหย กำโบราณเปิ้นว่าไว้ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน เฮาเป๋นคนตุ๊กข์ เฮาเป๋นคนต่ำต้อย ก็จะไปใฝ่ห้อยใจ๋เติง จะไปกุดล่ำเปิง เถิงของตี้มันบ่ใจ้ของเฮา ตี้มันบ่ใจ้ตี้ บ่ใจ้ลาย โบราณเปิ้นบอกว่า ถ้าเฮาอยู่จะได้ของหยังก็ต๋าม ถ้ามันเป๋นของเฮามันตึงแม่น ถ้ามันบ่ใจ้จะได้มันก็ตึงบ่ใจ้ ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตั๊ดตี้นี่ ต๋อนตี้โพธิสัตว์เจ้าจักก่าข้างคำ ปรารถนาอยากใค่ได้ลูกสาวป้อพญามาเป๋นภรรยา ลบเล้าแม่ไปขอ แม่ได้ยกแม่น้ำตังเจ็ดตังแปด บ่ใจ้ตังห้านะ มาอู้มาจ๋าหื้อฟัง เรื่องราวของจักก่าข้างคำ จักเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังในผูกถ้วนตี้สี่ เป๋นลำดับไป ณ โอกาสบัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะนา ทุกขะตะ มาตา ปุตตัง ปุตโต รัญโญ ทีตะรัง สิเนหัง กะโรติ วัตตาติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่กุศล อันจักนำต๋นไปรอด เวียงแก้วยอดเนรปาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีล รักษาศีลใสบ่ขาด บ่ประมาทภาวนา ปากั๋นมามวลหมู่พร้อมอยู่ฟังธรรม จุ่งได้จ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี๊ หื้อฮู้ตี้ต๋ามมีบัดนี้แลนา สัพพะนา อันว่านางผู้ยากไร้เคืองขี ก็จ๋ากำดีกล่าวถ้อยบอกลูกน้อยของต๋น ว่าเฮาตุ๊กข์ทรนไม่หมาด ข้าวน้ำขาดแลงงาย อย่ามีใจ๋หมายใคร่ได้ ลูกเต้าไทยปุรี มาเป๋นเตวีฮ่วมซ้อน มันผิดบ่อนโบราณ กันเต้าผู้บ้านฮู้ เข้าเต้าเป๋นเจ้าเตี้ยงโกธา จักมีโตสาอันใหญ่มาตกใส่วำวาย ดูราเจ้าบุญผายเหย ยอดซอยอย่าต่ำก้อยมองขี แม่ญิงมีมากเต้า อันผงหนุ่มเฒ่าเป๋นสาว อายุราว 15 อันตกต่ำจ๊าเสมอกั๋น แม่จักไขปันกล่าวอู้ และขอสู่เอามา เป๋นภริยาแนบข้าง หื้อสมอ้างดังคะนิงหมายแลนา ตี้นั้นอ้ายข้างคำ บ่าวน้อยก็กล่าวถ้อยวอนขอ ว่าขอเต๊อะหนอ แม่ไท้ ขอไปจะใจ๋บ่ขาด ไปขอนางนาฏปทุมมา ลูกพญาเจ้าจ๊าง มาเป๋นเมียแนบข้างตั๋วต๋น นางต๋ามนผู้เป๋นแม่ กึ๊ดยากนักแก่เหลือใจ๋ อันจักไปน้อมไหว้ต๋นเต้าไท้พญา แถมประก๋านนึ่งนาของฝาก อันมีก้ามากของแป๋ง เป๋นคำแดงสายสร้อยแหวนใส่ก้อยบ่หันมี ย้อนต๋นเคืองขีนั้นเล่า นางคะนิงเล่าใจ๋หมาย ก็ผันผายไปสู่ยังตี้อยู่ในบ้านผู้จ้างตัน ตัดความบ่หื้อผิดก้องงาม แต่ไท้นางขี้ไร้ผู้เคืองขี ก็จ๋ากำดีกล่าวว่า กล่าวจี๊ว่าบัดนี้ลูกข้าผู้มีจื้อว่าอ้ายข้างคำ มีใจ๋นำอยากได้นางนาฏไท้ปทุมมา มาเป๋นภริยาอยู่สร้างเหตุ เป๋นลูกเจ้าจ๊างห่อใจ๋ จักไปจะไขก็กึ๊ดยาก เหตุบ่มีของฝากปันนาก๋าน ผิดแต่โบราณแต่ไท้แลนา ตี้นั้นผู้เป๋นนายบ้านผู้เฒ่า ฟังนางหนอเนาไขปัน มีใจ๋ตันนักแก่ ก็กล่าวแก้กำไป ว่าดูรานางสายใจ๋น้อยนาฏ ใคร่ได้ลูกเต้าราชปุรี เฮาเคืองขีต่ำก้อย บ่มีสร้อยคำแดง ผ้าก้าแป๋งติ๊บเตศ มาจากเขตกาสี ตังข้ากึ๊ดดีมาเสี้ยง หื้อเอาเมี่ยงกำ หื้อเอาเมี่ยงกำเดียวห่อตองเขียวมัดคาดไปถวายต้าวราชภูบาล เป๋นปณก๋านของฝาก จักมีก้ามากหนาหนอม ยิ่งกว่าเงินคำจ๊างม้า ต๋นเจ้าฟ้าปุรี เตี้ยงจักยินดีบ่น้อย ตี้นั้นนางยอดสร้อยบุญนา ตี้นั้นนางยอดสร้อยบุญนา ฟังกำจ๋าจ่าบาน ได้กล่าวตานบอกต๋นนางต๋ามนน้อยหน่อ หายใจ๋หม้อยินดี ก็ลานายบ้านหนีคืนสู่ยังตี้อยู่แห่งต๋น ก็มีแลนา กั๋นว่านางมารอดเฮือนต๋นแล้ว ก็บอกนางหน่อแก้วข้างคำ หื้อฮู้กำถ้วนนาที ต๋ามกำตี้จ่าบานได้กล่าวตานไขมา แล้วนางก็จะกล่าวตอบว่า ดูราเจ้าน้อยหน่อสายใจ๋ แม่จักหื้อใผหนุ่มเฒ่าไปตางแม่เจ้านั้นจา นำเอาของนี้นาเมี่ยงหมาก เป๋นของฝากปัณก๋าน ถวายภูบาลต้านเต้า ใค่จะกล่าวเอานางนั้นจา ตี้นั้นหน่อปุทธายอดสร้อย คือว่าอ้ายน้อยข้างคำ ก็ไขกำกล่าวแก่บอกหื้อแม่ของต๋น ว่ากั๋นแม่จักหื้อคนไปตาง ขอเอานางน้อยนาฏ บ่ควรสักหยาด เป๋นหมายเหตุคนยิ่งใจ๋ หลายหลากไว้ใจ๋ยากนำนา หันหน้าต๋าแจ้งถี่ บ่หันตี้หัวใจ๋ พ่องจะไขว่าฮ้าย บ่ถูกฝ่ายกองดี พ่องไขว่าตี้สตาน บ่ถูกต้านต๋ามราย พ่องขี้อายบ่จ้างปาก ขอแม่หากอดสา ไปหาพญาเต๊าราช แล้วจะโอกาสกำดี กั๋นเจ้าปุรีเต๊าไทยจะกล่าวไว้สันใด ขอแม่ไวคืนสู่ยังตี้อยู่เกหาก่อนทราแม่เหย ว่าอั้นตี้นั้น นางหน่อเนาอนาถา ฟังบุตราบอกกล่าว ก็ฮู้ข่าวหันตัน จึงรีบผายผันไปสู่ยังตี้อยู่เวียงใจ๋ ผดเข้าไปคุ้มหลวงหันคนปันปวงหลายหลาก บ่มีใผปากใค่จ๋า นางก็ก้อยไกลกล้าไปสู่ยังตี้อยู่ประตู๋ นางก็คะนิงดูกึ๊ดต่อเหลียวไปผ่อเหนือใต้ ว่าจักเข้าไปได้สันใด ตี้นั้นยังมีนางในผู้นึ่งเล่ามาถามนางหน่อเนาผู้เคืองขี ว่าประสงค์มีใคร่ใดหรือมักใฝ่สังจา ลุกไหนมาดันสอดผดมาฮอดหอจันทร์ จุ่งไขปันกล่าวจี หื้อฮู้ถี่ต๋ามมี นางผู้เคืองขีนั้นเล่า แม่อายหน่อเนาข้างคำ ก็ไขกำโอกาส ว่าดูรานางน้อยนาฏผิวใส ข้าอยู่ไกลบ้านนอก ขอไขบอกต๋ามราย ว่าข้ามีลูกจายหนุ่มเฒ่า มีใจ๋บ่เศร้ามนัสสา หื้อข้ามาโอกาสไหว้เต๊าราชหอขวาง เปื้อขอเอานางหนอหล้างามเงื้อนฟ้าปทุมมา ขอคุณนาข้าค่อยนำข้าน้อยไปสู่ยังตี้อยู่หอใจ๋หอใน ตี้เจ้าหอใจ๋ยศอาจนางน้อยนาฏกัญญา ก็ใค่จะตอบถ้อยว่าตั๋วข้าเป๋นน้อยเมียปลาย บ่อาจผันผายไต่เต้านำนางนี้เล่าไปฮอดตี้เต้าต๋นยอดปุรี เหตุอาชญามีนักใหญ่มาตกใส่เต็งตั๋ว กลัวว่าหัวจักปุดขาด จุ่งไปโอกาสจะถาม ตี้นางนงรามอยู่ข้างตี้ประตู๋กว้างถัดไป เต๊อะเน่อว่าอั้น ตัสสมิง คะเน ในขณะนั้นไส้ กั๋นนางขี้ไล่ไปฮอดเวียงแก้วยอดหอคำ อันว่าหินปันธุกรรม พลศิลาอาสน์แห่งเต้าราชอินตา ก็สัญญากระด้างต๋นเจ้าจ๊างเอราวัณนา คะเนงหันเก๊าเหตุว่าหินวิเศษฮ้อนไหม้ นั่งบ่ได้หันหนเตี้ยง มีคนลุ่มฟ้าอันมีบุญกล้าหนานำ มีเวรกรรมมาฮอดได้ตุ๊กข์ทะมอดเครื่องขี เต้าบุญมีธิราชได้ฮู้ขวาดสัญญา จึงผ่อลงมาลุ่มใต้ ก็หันเจ้าหน่อไท้ ข้างคำกำเว้นนำมาฮอด ใค่ได้นางยอดปทุมมา ลูกพญายศยาว ผาบแผ่นดาวหอจันทร์ ขุนสวรรค์เจ้าฟ้า คะนิงกว่ายาวไกล ว่าจักเยียะสันใดนั้นเล่า เปื้อหื้อหน่อพระเจ้าข้างจะได้ยังนางปทุมมาหน่อน้อย เป๋นกู้หอยเตวี ได้ป๊นเครื่องขีไม่หมาด ควรจักหื้อนางน้อยนาฏกัญญา และคนนานามวลหมู่ ก้าอันอยู่หอจันทร์ มีใจ๋ผันฮักขอด ฮักนางน้อยนอดผู้เครื่องขี เต้าผู้มีบุญใหญ่ คะนิงไขว่ดังนั้นแล้ว ก็เรียกต๋นผันแผ้วเตวบุตตา หื้อเข้ามาอยู่ใก้ต๋นเต้าไท้องค์คำ แล้วไขกำบอกเล่า หื้อฮู้เก๊าขีญา เตวบุตตาฮู้แล้วก็กราดแกล้วผายผัน จากสวรรค์เตตองลงมาสู่ห้องเมืองคนแล้ว กลับไกลต๋นบ่จ๊าดังนางหน่อหล้ากัญญา แล้วแซงเตียวมาจอมหมู่ เข้าไปสู่หอใจ๋จุมนางในหนุ่มเฒ่าบ่ฮู้เก๊าและปลาย กึ๊ดว่านางบุญผายน้อยนาฏเป๋นสาวราชกัญญา ก็บ่สังจ๋าจักผ่อ ปากบ่รอบจะถามก็มีหั้นแลนา ตี้นั้นนางหน่อเนาผู้อนาถา อันเป๋นแม่หน่อปุทธายอดสอย กั๋นว่าหันนางนาฏน้อยกัญญา อันกลับเปศมานั้นไส้ ก็ย่อมือไหว้อัญจุลี จ๋ากำดีโอกาสบ่ดูรา นางน้อยนาฏเหยหน่อเนา ข้าขอเปิ้งเจ้าผลเอาบุญ ได้จ้วยเกื้อหนุนหื้อข้าไปหาเจ้าฟ้าปุรี เหตุเก๊ามีกล่าวถ้อย ข้านี้มีลูกน้อยใจ๋เดียว ตุ๊กข์เป๋นเปลวหลายแหล่ มีใจ๋แผ่ใคร่ได้ ยังนางนาฏไท้ปทุมมา ลูกสาวพญาเฮานี้ ขอได้กล่าวจี้นำตางไปหาเต๊าหอควาง เจ้าฟ้าแด่เต๊อะ ตี้นั้นเตวบุตราต๋นวิเศษอันกระเปดลงมา ว่าขอคุณนาตั๋วข้าอันพรากหน้ามาไกล เป๋นสันใดนั้นโสด ขอผายโผดอินดู ส่งข้าไปจูต้านเต๊า ต้านผาบดาวหอใจ๋ นางเข็ญใจ๋หนอเบา ขอลืมเล่าไขจา ส่วนนางกัญญาน้อยนาฏ กั๋นแสงคำขาดหลายตี้ นางผู้เคืองขี้หนอน้อย ก็ซ้ำกล่าวถ้อยวอนขอ ว่าขอเต๊อะหนอจะใจ๋ ตี้นั้นนางนาฏไท้กัญญา ฟังกำนางอนาถากล่าวถ้อย ก็มีใจ๋ใฝ่ห้อยอินหนอมุโต ว่ามีใจ๋อินดูมากเต๊า ฮักนางหนอเนาอนาถา ก็ฮับอาสาโอกาสบ่ดูรา นางนาฏคนผาน ข้าจักฮับนำปันนาก๋านไปฮู้เถิงตี้อยู่หอใน กั๋นจากไขกล่าวแล้วก็ปานางแก้วไปสู่ยังตี้อยู่หอจันทร์ แล้วปากั๋นอภิวาทไหว้เต๊าราชปุรี แล้วจากกำดีบอกกล่าวว่า ข้าแด่ต้านเต๊าผาปาลา ข้าใจ๊อาสามาสู่ยังตี้อยู่หอใจ๋ ย้อนนางเข็ญใจ๋น้อยนาฏ ได้โอกาสวันวอนวาน ขอนำปันนาก๋านมาฝากเป๋นเมี่ยงกับหมากนี้เล่า เพียงถวายต้านเจ้าปุรี แม่นก้ามีหน่อน้อย บ่เหมือนสร้อยคำแดง แก้วก็แสงมุกมาศ แหวนแก้วอาจกุณฑล ตังเครื่องประดับตนหลายแหล่ ขอมีใจ๋แผ่เจยบาน ฮับยังปันนาก๋านนี้ใส่ อันนางขี้ไร้อนาถา หื้อนำมายื่นตอน เปื้อขอนางน้อยอ่อนบุญมี ขอเต๊าปุรียศอาจ ได้อนุญาตวางปัน โป๋งวางยกยังนางหน่อเนางามบ่เศร้าปทุมมา เป๋นภริยากู้หอยกับอ้ายบ่าวน้อย หัวเขียวแด่เต๊อะ ตี้นั้นพราหมณ์เต๊าจ๋ำปานครยศใหญ่ ฟังนางนาฏไท้ทูลสานำปันนาก๋านมาหลายหลาก เป๋นเมี่ยงหมากปูยา เต๊ามีโกธาไม้หมาดโขดขนาดเหลือใจ๋ ดั่งเอาไฟเข้าแทงใส่หญ้าแห้งลอมคา ด่านางกัญญาเจ้าใจ๋ ด่านางขี้ไร้คนผานว่า มึงใจ๋หาญห้าวหาญ เยียะประมาทตนกู เอาเมี่ยงมาจู กับหมากว่าเป๋นของฝากปันนาก๋าน หื้อกูได้มีใจ๋บานจื้นจอย หันแล้วขอนางนาฏน้อยปทุมมา ราชธิดากูเต้าต๋นผาบดาวว่าหอใจ๋ อี่จังไรนะ อี่จังไรนะหอก ตุ๊กลำหม้อเครื่องขี หันเปิ้นมีก็ใคร่ได้จะเผียบไว้ดังกา กับหงสาอาจกล้าเป๋นดังฟ้ากับดินนะ บ่อาจยินมาผืนเป๋นกู้ บ่อาจอยู่จอมกั๋น มึงมีใจ๋หวั่นไหว ไหวหวั่น มีใจ๋หวั่นมาบ่แล้ว ใคร่ได้นางแก้วปทุมมา ราชธิดาน้อยนาถ กูจะคาดโต้ษไว้ มึงจุ่งหาหื้อได้เร็วปานนา เหลียวไว้ยังคำใส เป๋นแผนแป๋ง ขวาแล่นฮิมตางจากหอขวาง ตี้อยู่ปูเป๋นปูไปสู่เฮือนต๋น ปันไว้ 20 วันเป๋นมอกตัง ดังกูบอกสัญญา กันมึงหาบ่ได้ จักมีโต้ษใหญ่เถิงต๋ายแลนา ตี้นั้นเตวบุตราต๋นวิเศษ อันถแหลงเปศลงมา เป๋นกัญญาน้อยนาถ ฟังเต๊าราชจะใค่ว่าหื้อหาคำใสก้อนใหญ่ แป๋งขัวไต้ผายพัน หื้อมีจัดจิตไหวหวั่นจื้นจอย จ๋ากล่าวถ้อยอำลา ปานางอนาถาทุกคืนสู่ยังตี้อยู่เฮือนต๋น และเต๊าเมืองบนโตเตวบุตรราชก็โอกาสกำดี ลานางผู้เครื่องขี่บ่จ๊าไปสู่จั๊นฟ้าคงสวรรค์ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนาบุญมี แม่หน่อมุนีตี้ไหว้กั๋นเตียวไต่มาสู่ยังตี้อยู่เฮือนต๋น นางกังวลบ่ขาด ไห้ฟะฟาดเจ็ดน้ำต๋า แม่ปากจ๋ากล่าวอู้ เต้าดักอยู่บ่สันดี หน่อมุนีเป๋นหนุ่มเฒ่า หัวใจ๋แม่เจ้า หันแม่เจ้ามองผ่าน ก็ฮู้อาก๋านถี่แจ้ง ก็เยียะแซงถามดู ว่าดูราบุญจูเหย เจ้าแม่อันไปแวะสู่หอใจ๋ เป๋นสันใดนั้นเล่า ต๋นเต้าเจ้าหอขวาง ยกยังนางนาฏไทยหื้อมาเป๋นสะใภ้เกหา สันใดจาจุ่งกล่าวหื้อฮู้ข่าวแด่เต๊อะนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จักกาข้างคำ ผูกถ้วนตี้สี่ ก็บังคมสมเร็จเสด็จ จบไปแหมนึ่งผูกนึ่งต๋อน ในเรื่องจักกาข้างคำ นิยายธรรมตี้มีสาระประโยชนะ นำไปกึ๊ดพิจารณา ต๋อนนี้เปิ้นก่ำลังจะไปขอปทุมมาลูกสาวป้อพญา ผ่อกำกึ๊ดปะโล ไปขอลูกสาวพญาเจ้าเมือง แตนตี้จะมีสินสอดทองหมั้นแก้วแหวนเงินทอง อันนี้เอาเมี่ยง เมี่ยงไปขอ ไปสู่ขอ โดนป้อพญาถ้าจะเหิบหัวเนาะ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ วันนี้ฮู้สึกว่ามันจะบ่ไหว เตศไปเตศไป ต๋าเบลอเบลอเบลอลงไป มันเพลีย ทั้งนี้ทั้งนั้นไม่ได้พักผ่อน ตะคืนก็พักผ่อนน้อย วันนี้ก็ดูแลงานวันค่ำ เพราะฉะนั้นวันนี้กะเดี่ยวก็นั่งทำสมาธิกั๋นปอควรเนาะ แล้วก็กะเดี่ยวก๋านสวดกรรมฐาน อธิษฐานจิตต่างๆ ก็ทำกั๋นไป ต๋ามตี้เฮาได้ปฏิบัติกั๋นตี้วัด โอกาสวันนี้เจิญทุกท่านเนาะ ได้นั่งทำจิตหื้อเป๋นสมาธิ หลังจากตี้เฮาฟังน้ำฟังธรรมแล้ว สมาธิปอสมควรแก่กาลเวลา ดั่งกำโบราณเปิ้นว่าไว้ เต่าจ๊างกระพริบหู งูแลบลิ้น แม่ไก่ก้มกิ๋นน้ำ ก็จะเป๋นพละบุญกุศล นั้นต๋อนนี้ไปเจิญทุกท่านเนาะ นั่งทำสมาธิภาวนา เป๋นลำดับไป ณ โอกาสบัดนี้ กาละเวลา เจิญทุกท่านได้ถอนสมาธิ เฮาได้บำเพ็ญตานะบารมี ฮับศีล แล้วก็ทำสมาธิ วันนี้เวลานี้ 2 โมง 15 นาที ก็ปอควรแก่เวลา ก็จะตั๊กตายหน้าไมค์กับญาติโยมศรัทธาเฮาปอควรเนาะ วันนี้ฮู้สึกว่าร่างกายจะไปไม่ไหว เตศน์ไปเตศน์ไปก็สีจะมืดๆ วุบๆ จะโอจ๋าภาษาหน้าไมค์ตั๊กตายกับญาติโยมสัก 5 นาทีเนาะ ก็เดี๋ยวก็จะได้คืนเวลาหื้อตางสถานี วันนี้ขอเมตต๋าเวลาออกเจ๊าหน่อย ใค่ฟังอยู่ตางใด ใค่อู้ใค่จ๋าหน้าไมค์เข้ามาได้เนาะ ณ เวลานี้สักสองสามสาย 081 783 6540 ฟังตี้ไหนตางใดเข้ามาได้ ในตางเฟซบุ๊กต๋อนนี้ก็ยังจุกอยู่ตี้ หยุดเวลาด้วยสายตา ก็ขอขอบคุณทุกเสียงทุกสายตี้เข้ามา เจริญปอนป้อเลี้ยงเน่อ สาธุ อนุโมทนา เจริญปอน ไหว้สาครับ อ้าว เจริญปอน เอ้ย เอาแต๊เอาว่าเลย พักผ่อนในห้องไป ไหว้สาครูบาต้านเจ้า เออ ครับ สาธุ อนุโมทนา ขอบพระคุณ ผอ. 104 ตวยเน่อ ป้อครู ดูแลลูกศิษย์ เก่งขึ้นมาจัดหนักละ ปิดเปิดคนเดียวได้ห้องละ เออ บอกว่าได้ประกันเอาคนเดียว ครับ สาธุ อนุโมทนา เบิดเย็นๆ ก็ล่องมาแอ่วเน่อ เปิ้นเปิดอันนี้หมดละ ครับ เปิดพระธาตุเจ้าเจดีย์ เดี๋ยวออกรายการ เดี๋ยวผมล่องไปนะครับ เออ ก็เดี๋ยวก็ฟ้าวมาเตื้อ ขออนุญาต วันนี้ออกเจ๊าจะหลับ บอกซื่อๆ ไม่ไหว ขอเข้าเฝ้าพระอินทร์ เย็นๆ สัก 5 โมงก็มา สาธุ ไหว้สาครับ วันนี้มันไม่ไหวจริงๆ เดี๋ยวขอ ใครจะอู้ตวยเข้ามาเน่อ มีก่อ ถ้าบ่มีก็จะได้ขอเมตตาลาญาติโยมศรัทธานาบุญก่อนเนาะ เปิดโอกาสหื้ออู้ ใครจะอู้ วันนี้พอดีรู้สึกว่ามันจะเพลีย ร่างกายไปไม่ไหว เตศน์ไปตวยต๋าก็บลือๆ โอ้ ตี้ผ่อในเฟซนี่ก็ฮู้ว่านี่ต๋ามืนบ่ขึ้นละ วันนี้ตั้งแต่ภาคกลางคืน วันนี้รู้สึกว่าก๋านจ๋ำวัดก็บ่ค่อยเต๋ม ตื่นแต่เจ๊า แต่เมื่อตี 3 แล้วก็มาจ๋นเถิงบัดนี้ยังบ่ได้พักเลยนะ แม่มอนมีหยัง ฮัลโหล ว่าใด มีหื้อบ่อื้อสักอย่าง อ้าว ไม่พูด โทรมาแล้วก็บ่อู้ เอาละเนาะท่าน ผอ. เน่อ ตี้เหลือเวลาแถมประมาณ 40 กว่านาที ขอเอาเทปรายการออกแตนไปกำ ต๋อนนี้ วันนี้ได้ปฏิบัติหน้าตี้ ได้เตศน์น้ำเตศน์ธรรมหื้อฟัง ได้นำสมาธิ ก็ต้องขอสุมา ไอ้จะนำปาสวดกรรมฐาน มันไปบ่ไหว ดีๆ มาวูบขับโต๊ะนี่จะบ่ได้จัดรายการหื้อฟัง ต้องฮู้สถานะตั๋วเก่า ก็เดี๋ยวฟังตางธรรมะตางสถานีวิทยุไปก่อนเนาะ วันนี้ก็ขอตั๊กตายอู้จ๋าเตศน์เตสนาหื้อทุกท่านได้ฟังกั๋นเพียงเต้าอี้ วันนี้วันพระวันศีล ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ คิดมุ่งมาดปรารถนาสิ่งนึ่งประการใด ขอสมความมุ่งมาดปรารถนา เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง